ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้ตี้มีสมณะเมตต๋าฮับฟังรายก๋านนี้จากตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา จุผู้นายคนตี้ได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ยังบ้านยังจอง ยังต้งยังนา ยังแพะยังป่า ยังสถานตี้ต่างๆ วันนี้เดือนเกี๋ยงเหนือ แฮม 8 ค่ำ เป๋นวันธรรมัสสวนะ ก็ตรงกับวันศุกร์ตี้ 25 ตุลาคม อย่างตี้ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ได้อู้ได้จ๋ากับเฮาต้านตังหลายไปตะกี้ ก็จะได้นำเอาพระธรรมเตสนาในเรื่อง จ๊างสามงา ป๋าสามเงี้ยง ผูกสุดท้าย จริงๆ แล้วมันน่าจะจบลงไปเมื่อวันศุกร์ตี้ผ่านมา ก็พอดีเมื่อเจ๊าวันตี้ 18 วันศุกร์ เปิ้นมีก๋านถ่ายทอดสดในงานเทโวโรหณะตี้ดอยหล่อ กอบกับกระผมอาตมาภาพก็บ่ได้อยู่โดยวันนั้น มีกิจนิมนต์ตี้จะต้องไปตักบาตรเทโวโรหณะตี้วัดดอยป่อยนกโดยเปิ้น ก็เลยยกเลิกรายก๋านนั้น เอารายก๋านสดตี้ดอยหล่อออกก่อน วันนี้ก็จะได้นำเอาพระธรรมเตสนาจ๊างสามงา ป๋าสามเงี้ยง ผูกถ้วนห้า ซึ่งเป๋นผูกสุดท้ายละ มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง เรื่องราวจะเป๋นจาใดก็ขอทุกท่านได้ตั้งอกตั้งใจ๋สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอโก สุนันโท นามะ จักกะวะติ ราชา ปุพเพปิ ปุญญาสังขาตัง ปุญญัง กะโรนโต อิธานิ รัจจัง กะเรสิ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ส่วนอันว่าปุคคละญิงจายฝูงใดจักโจทนาถามว่า พญาสุนันทจักกะวะติต๋นนั้นได้กระตำบุญเยื่องใดไว้ในกาละเมื่อก่อน จึงได้มาเสวยยังราชสัมปติในกาละนี้จา ปริหาระโก ส่วนอันว่าปุคคละผู้แก่ก็เปิงกล่าวแก่ว่าดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ปุพเพปิ แม่นว่าในกาละเมื่อก่อนนั้นนา ยังมีพระพุทธเจ้าต๋นนึ่ง จื้อว่าเวสสะภู เกิดมาเป๋นครูแก่โลกตังสาม ได้นำสัตว์เข้าสู่เนรปานก็มีแล ส่วนอันว่าพญาสุนันทจักกะวะติก็ได้เกิดมาในศาสนาพระพุทธเจ้าต๋นนั้น ต้านก็ได้บวชเป๋นภิกขุหนุ่มต๋นนึ่ง อยู่ในอารามตี้นึ่งหั้นแล ยามนั้นยังมีเศรษฐีผู้นึ่ง ต้านก็ประกอบไปโดยเจตนาศรัทธา มักใค่หื้อตานยังผ้ามหากฐินก๋องใหญ่ ต้านก็ปรารภเปื้อจักใค่หื้อตานแก่ภิกขุสงฆ์ตังหลายดังอั้น เศรษฐีผู้นั้นก็มาตกแต่งยังสัพพะเยื่องเครื่องครัวตานแล้ว ก็ไปนิมนต์ยังภิกขุสงฆ์ตังหลาย อันอยู่ต่างอารามมาดังอั้น ภิกขุหนุ่มต๋นนั้นก็ได้ไปพร้อมกับโดยสงฆ์ตังหลาย ในกาละนั้นเศรษฐีผู้เป๋นประธาน กว่าตายกะตังหลายก็มาน้อมถวายผ้ากฐินแก่สงฆ์ตังหลาย และหยาดน้ำหมายตานแก่สงฆ์ตังหลาย บัวละมวลแล้วก็ปิ๊กเมือสู่เรือนแห่งต๋น ส่วนว่าสงฆ์ตังหลายก็พร้อมกั๋นเอามายังผ้ากฐินหื้อเป๋นตานแก่เจ้าภิกขุต๋นเป๋นสามิกะอารามแล้ว ต่างต๋นต่างไปสู่อารามแห่งต๋นก็มีแล ส่วนอันว่าเจ้าภิกขุหนุ่มต๋นนั้นก็บ่คืนไปสู่อารามต๋นต้านเตื้อ ต้านก็เลียบไปมาในตี้ใก้อาราม เจ้าก็มาหันยังตูบน้อยอาราม อันมีตี้ใก้ในตี้แห่งนั้น เจ้าหันยังภิกขุเฒ่าต๋นนึ่งก็เป๋นอันผางร้าย มีผ้านุ่งผ้าสบาย ก็เป๋นอันเศร้าและหมองปูดขาด เป๋นตุ๊กข์โดยผ้าหาอันจักนุ่งจักทะลงอันดีหน่อยนึ่งก็บ่ได้ ส่วนอันว่าเจ้าภิกขุหนุ่มต๋นนั้นก็เข้าไปในตี้อยู่แห่งเจ้าภิกขุเฒ่าต๋นนั้นแล้วก็ไหว้สาถามว่า ภันเต ข้าแด่เจ้ากูต๋นมีอายุสังขารอันเฒ่าแก่ดังลือป้อย มานุ่งทะลงผ้าอันเก่าหม่นหมอง เป๋นอันผางร้ายมากนักจา ว่าอั้นหั้นแล ตะตา ในกาละนั้นเจ้าภิกขุเฒ่าจึงกล่าวว่า อาวุโส ดูกราเจ้าภิกขุต๋นเป๋นหลานเหยหิ โดยมีแต๊แล ส่วนอันว่าเฮานี้ก็เป๋นตุ๊กข์โดยอันหาปุคคละผู้จักอุปถากฮักษาบ่ได้จะแลนา ข้าจักเป๋นตุ๊กขเวทนาอยู่สันนี้แลเจ้าเหย บ่มีปุคคละผู้ใดผู้นึ่งจักมีผ้าจีวระมาหื้อตานแก่เฮาผู้เฒ่าก็บ่มีสักเตื้อจะแลนา กันว่าเจ้าภิกขุสงฆ์และสามเณรต๋นใดต๋นนึ่งมีความมุทุขุนนา เอาผ้าอันเก่าหม่นหมองมาปั๋นเฮาหื้อได้นุ่งได้ทะลงจะแล เหตุนั้นเฮาจึงได้เป๋นตุ๊กขเวทนาโดยผ้านุ่งผ้าสบายอยู่สันนี้แล เมื่อนั้นเจ้าภิกขุหนุ่มต๋นนั้นกันว่าได้ยินเจ้าภิกขุเฒ่ากล่าวดังอั้น เจ้าก็มีกำโตมนัสกัดใจ๋อินดูกรุณาแก่ภิกขุเฒ่าต๋นนั้นดังอั้น เจ้าก็ลุกจากอารามตี้นั้นแล้วก็คะนิงในใจ๋ เตียวตางไปด้วยกำว่า กูจักกระตำสันใด ก็จักได้บำเพ็งตานะปารมีในสำนักเจ้าภิกขุเฒ่านี้จาว่าอั้น กันว่าเจ้าคะนิงใจ๋สันนี้แล้ว เจ้าก็จะระเดินไปโดยหนตางอันนั้นก็มีแล เมื่อนั้นยังมีแม่ญิงตุ๊กข์ไร้เข็ญใจ๋สามคน เขาก็ไปหาฮับจ้างต้านมาเลี้ยงจีวิตแห่งต๋นดังอั้น เขาก็จวนกั๋นเตียวมาโดยหนตางอันนั้น ก็มารอดตี้หั้น เขาก็มาหันยังเจ้าภิกขุหนุ่มต๋นนั้นไต่เตียวตางมาดังอั้น เขาตังสามก็นั่งคุเข่าไหว้อยู่หั้น เมื่อนั้นเจ้าภิกขุหนุ่มต๋นนั้นก็จึ่งถามนางญิงตังสามคนนั้นว่า ดูกราอุปาสิกาเหย นางตังหลายลุกจากตี้ใดมารอดตี้นี้จา นางตังหลายจักไปในฐานะตี้ใดนั้นจา ว่าอั้น เมื่อนั้นนางญิงตังสามคนก็ไหว้ยังเจ้าภิกขุหนุ่มต๋นนั้นแล้วกล่าวว่า ภันเต ข้าแด่เจ้ากู ผู้ข้าตังสามคนนี้เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ก็ปากั๋นไปแอ่วหาฮับจ้างต้านมาเลี้ยงจีวิตแห่งผู้ข้าตังหลายแล ในขณะนั้นเจ้าภิกขุหนุ่มต๋นนั้นจึ่งกล่าวว่า ดูกราอุปาสิกาเหย สูต้านตังหลายปากั๋นมาในตี้นี้ก็ดีแล้วแล เฮาจักบอกกล่าวยังถ้อยกำ อันเป๋นแก่นเป๋นสารอันผาเสริฐแก่นางตังสามได้ฟังก่อนแล ยังมีเจ้าภิกขุเฒ่าต๋นนึ่งอยู่ในอารามตี้นึ่ง อันมีในบ้านมหากาม เฮาก็ไปหันเจ้าภิกขุเฒ่าต๋นนั้นก็เป๋นอันตุ๊กข์มากนัก หาผู้จักอุปัฏฐากโดยผ้าจีวรปัจจัยบ่ได้ เฮาไปหันเจ้าภิกขุเฒ่าต๋นนั้นแล้วก็มีความมุตุขุณามากนักจะแลนา นางตังสามจุ่งพร้อมกับโดยเฮาสร้างยังอัฐบริขารอันจักไปหื้อตานแก่เจ้าภิกขุต๋นนั้นเต๊อะว่าอั้นนา นางตังสามจึ่งกล่าวว่า ภันเต ข้าแด่เจ้ากู ส่วนว่าผู้ข้าตังสามนี้หากเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ เตียนย่อมไปหาฮับจ้างตานมาเลี้ยงจีวิตดังลือ จักหื้อผู้ข้าตังหลายมีวัตถุอย่างใดอย่างนึ่งมาหื้อตานพร้อมกับโดยเจ้านั้นจา เมื่อนั้นเจ้าภิกขุหนุ่มต๋นนั้นจึ่งกล่าวว่า ดูกรานางตังสามเหย เฮาจักไปหาฝ้ายดอกมาหื้อนางตังสาม แล้วนางจุ่งปั่นตอหื้อดีแล้วแต่งเป๋นผ้าสามผืนบัวละมวลแล้วจักไปหื้อเป๋นตานจักได้อันจะลือ นางตังสามก็ตอบว่า ผิว่าเจ้ายังจักไปหามายังฝ้ายดอกมาหื้อผู้ข้าปั่นตอและได้ตัดเป๋นผ้าสามผืนดังอั้น ผู้ข้าตังสามก็หากจักปั่นจักตอได้จะแล เมื่อนั้นเจ้าภิกขุต๋นนั้นก็มีความจมจื้นยินดีมากนัก เจ้าก็จวนกั๋นเอานางตังสาม เข้าไปสู่อารามแห่งต๋นแล้ว เจ้าก็ไปหาฝ้ายดอกมาหื้อนางตังสาม ส่วนนางตังสามก็จวนกั๋นเลือกขวีอีดเปียปัน แล้วก็มาตอหื้อเป๋นแผ่น แล้วเขาก็ตัดแต่งหื้อเป๋นผ้าสามผืน คือว่าผ้าสังฆาฏิ ผ้าจีวระ ผ้าสบงบัวละมวลแล้ว อันว่าเจ้าภิกขุหนุ่มต๋นนั้น ก็ไปหายังบาตรและหนังจ๋ำมะขันกับตังตาลปัตรน้ำต้นไม้เต๊า เจ้าก็เอามารอมกั๋นกับตังผ้าสามผืน มีตังเสื่อสาดอาสนะหมอนพร้อมบัวละมวลแล้วเป๋นปริคาร รุ่งเรืองงามมากนักแล้ว เขาก็จวนกั๋นมาแต่งเล่งดายังเครื่องอัฐบริขารครัวตานตังหลาย ฝูงนั้นเขาก็เข้าไปสู่อารามแห่งเจ้าภิกขุเฒ่าต๋นนั้นแล้ว เขาก็จวนกั๋นน้อมถวายเป๋นตาน แก่เจ้าภิกขุเฒ่าต๋นนั้นหั้นแล ตะตา ในกาละนั้น ส่วนเจ้าภิกขุเฒ่าต๋นนั้น กันว่าได้หันยังภิกขุหนุ่มกับตังญิงสามคน พร้อมกั๋นนำเอาเครื่องอัฐบริขาร ครัวตานตังหลายมายื่นถวายหื้อเป๋นตานแก่ต๋น สันนั้นเจ้าก็บังเกิดปีติโสมนัสกั๊ดใจ๋ มีน้ำต๋าไหลออกมา เหตุว่าต้านบ่ห่อนได้ฮับตานสักเตื้อ เจ้าก็ฮ้องไห้สยบต้าวลืมคิงไปก็มีแลนา ส่วนภิกขุหนุ่มต๋นนั้นกับญิงสามคน เขาก็บ่ห่อนได้หื้อตานสักเตื้อ กันว่าได้หันยังเจ้าภิกขุเฒ่าต๋นนั้นสยบต้าวไปดังอั้น เขาก็บ่อาจทรงต๋นอยู่ได้ ก็ปากั๋นสยบต้าวลืมคิงไปหั้นแล ก็เป๋นโดยไปด้วยปีติอันได้หื้อตานนั้นแล ในเมื่อเจ้าภิกขุหนุ่มต๋นนั้นกับญิงสามคนลืมคิงไปหน่อยนึ่งแล้ว ดังอั้นก็ได้สติใหม่คืนมา เจ้าภิกขุต๋นนั้นได้เป๋นประธานกว่าญิงตังสามพร้อมกั๋น โอกาสหยาดน้ำหมายตานแล้ว ส่วนเจ้าภิกขุต๋นนั้นก็ตั้งกำผาถนาว่า ด้วยเตจะอันผู้ข้าได้หื้อตานอัฐบริขารและสัพพะของตานตังหลายมวลฝูงนี้ถวายเป๋นตาน ขอจุ่งได้ตรัสผญาสัพพัญญูเป๋นพระต๋นนึ่งไปนา คือได้โผดเอายังสัตว์โลก คือป๊นจากโอฆะวัฏสงสารแด่เต๊อะว่าอั้น ส่วนว่านางญิงตังสามคนก็ตั้งกำผาถนาว่า ภันเต ข้าแด่เจ้ากู ด้วยผลบุญอันข้าตังสามได้มาพร้อมกั๋นหื้อตานกับโดยเจ้าภิกขุหนุ่มต๋นนี้ หื้อยังเครื่องอัฐบริขารเป๋นตานแก่เจ้ากู ฉะนี้หากว่าผู้ข้าตังสามมรณาต๋ายไป ก็อย่าได้มีใจ๋ด่วนจากนิพพานนะ อาก๋านอันเป๋นตุ๊กข์ในอบายตังสี่ มีนรกเป๋นต้น ขออย่าหื้อมีแก่ผู้ข้าตังสาม ขอจุ่งหื้อผู้ข้าตังหลายได้เมื่อเกิดเป๋นลูกสาวพญาอินตา ต๋นเป๋นใหญ่แก่เตวดาในจั๊นตาวติงสา ประก๋านนึ่ง ขอหื้อผู้ข้าได้ประสบปบกับโดยเจ้าภิกขุหนุ่มต๋นนี้ตุ๊กภาวะจาติ ตราบได้เถิงนิพพานแด่เต๊อะว่าอั้นนา ในเมื่อเจ้าต๋นหนุ่มและญิงสามคน ผาถนาต๋ามมักใฝ่แห่งใผมันสันนั้นแล้ว ยามนั้นเจ้าภิกขุเฒ่าต๋นนั้นก็อนุโมทนาแล้วปั๋นปอนหื้อแก่เจ้าภิกขุกับนางญิงตังสาม โดยกำว่า อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ ดังนี้ อันว่าความมักความผาถนาแห่งสมณะศรัทธา และมูลศรัทธาตังหลายมีโดยประก๋านฉันใด จุ่งหื้อสมฤทธีจุอย่างจุประก๋านแด่เต๊อะ เมื่อเจ้าภิกขุเฒ่าต๋นนั้นปั๋นปอนแล้ว เขาตังหลาย ก็ปากั๋นเมือสู่ตี้อยู่แห่งต๋น ก็มีหั้นแล ส่วนเจ้าภิกขุหนุ่มต๋นนั้นก็ตั้งอยู่ต๋ามกิจจะธรรมวินัยแห่งพระพุทธเจ้า บ่หื้อผิดกองเจ้า ก็กระตำวัตรปฏิบัติแก้วเจ้าตังสามประก๋าน จำละกวาดเที่ยวอาราม ควงไม้สะหลีมหาโพธิ์ กระตำวัตรปฏิบัติเมตตาภาวนา ยังพุทธคุณ ธรรมคุณ สังฆคุณ พรหมวิหารตังสี่ไปไจ้ๆ ตลอดต่อเต้าเสี้ยงอายุแห่งต๋น กันจุติต๋ายก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตุสิตาสวรรคเตวโลก ต๋ามบุญสมภารแห่งต๋นก็มีแล ปันดั่งนางญิงตังสามคนนั้นก็ตั้งอยู่ต๋ามเขตอายุแห่งต๋น กันว่าม้างปัญจขันธ์ก็ได้เอาต๋นไปเกิดเป๋นลูกสาวแห่งพญาอินทาธิราช เป๋นใหญ่กว่าเตวดาตังหลาย ในจั๊นฟ้าตาวติงสาก็มีแล กันเสี้ยงอายุจากจั๊นฟ้าแล้วก็ได้มาเกิดในดอกบัวขาวอันมีในสระใหญ่ มีในป่าไม้หิมพานต์ กันอายุแห่งนางตังสามใหญ่ขึ้นมาได้ 15 ปี๋ ก็มีปรณากรรมเวรอันได้สร้างมาแต่ปางก่อนดังอั้น อันว่าพญาอินทาต๋นเป๋นป้อ ก็คือมาตุลีเตวบุตรมาเนรมิตยังผาสาทเสาเดียวมีสามหลัง แล้วก็เนรมิตเครื่องบริโภคหลายประก๋านต่างๆ ไว้หื้อแก่นางตังสามบัวละมวล แล้วก็เนรมิตยังมะกาหนตาง หื้อลาดเปียงเรียงงามเข้าไปในติสะหัวเมืองจัมปานคร ไว้ถ้าเจ้าสุนันทกุมารก็มีหั้นแล ตะตาสุนันทะจักกวาติราชาสุปฏิฏฐิตัง ทัสสะราชธัมมัง รัจจังกะเรสิ ดังนี้ ดูราสัปปุริสะตังหลาย ส่วนว่าพญาสุนันทะจักกวาติและอัคคมเหสีเตวีตังสามเป๋นแก้วแก่นางนาฏสนมตังหลายอันได้ 12,000 นาง กะเรสิ ก็อยู่เสวยยังราชสัมปติเมืองจัมปานคร โดยทัสสะราชธรรม 10 ประก๋าน ก็เต้าจวนกั๋นฮักษาศีลกิ๋นตานไปเป๋นนิจก๋าน บ่หื้อขาด เจ้าก็บ่ประมาทกองธรรม ก็เป๋นตี้ลือจาผากฏทั่วสากละจมปูทวีปตังมวล ต้าพญาตังหลายก็นำเอามายังปัณณาก๋านของฝากตังหลาย คือว่าจ๊างม้างัวควายแก้วแหวนแสนสิ่ง ตังเสื้อผ้าและแพรพรรณ เขาก็เอากั๋นมาน้อมถวายสารโดยบุญสมภาร แห่งพญาสุนันทจักรวรรดิหั้นแล ส่วนว่าพญาก็สั่งสอนยังเต้าพญาและเสนาอามาตย์กับตังไพร่ฟ้าตังหลาย หื้อตั้งอยู่ในกองศีลกองธรรม 10 ประก๋าน จุบ้านจุเมืองก็มีแลนา ส่วนอันว่าบ้านเมืองก็อยู่สำราญโดยบุญสมภารแห่งพญาสุนันทจักรวรรดิ บ่มีโจรหามารหาญป่ามาล่าราวีสักอัน อันว่าฝนจระธาราก็ไหลหลั่งถั่งตกลงมาในสักระจุมปูทีปตุ๊กตี้ตุ๊กแห่ง ก็เปื้อเตจะสมภารแห่งพญาสุนันทจักรวรรดิได้มาเสวยเมืองก็มีแล ส่วนอันว่าพญาก็มาจกจ่ายสละเข้าของหื้อเป๋นตานแก่ยาจกวณิพกขนขอตังหลายก็มีแล ส่วนอัคคมเหสีเตวี ผู้มีจื้อว่าปทุมมาวดี และพญาอินตาธิราชหากฮักษา เมื่ออยู่ป่าไม้หิมพานต์ก็ทรงกัปปะได้ 10 เดือนบัวละมวลแล้ว ก็มาผาสูติยังลูกจายผู้นึ่งมีลักษณะอันงามล้วนถ้วนหมดใสงามดียิ่งนัก พญาต๋นป้อก็มาใส่จื้อว่า เจ้าอินทาสิริว่าอั้นก็มีแล ส่วนนางปทุมมาไกรสรอันพญากุมภัณฑ์กันทยักษ์หากฮักษา ก็มาผาสูติได้ลูกญิงผู้นึ่งบริสุทธิ์ใสงามยิ่งนัก พญาก็มาใส่จื้อว่านางกุมภสุมิตากุมารีว่าอั้น ส่วนว่านางปทุมมาวดี อันพญาพรหมหากฮักษาก็มาผาสูติยังลูกญิงผู้นึ่ง พญาต๋นเป๋นป้อก็มาใส่จื้อว่านางพรหมเตวีกุมารีว่าอั้นแล กุมารากุมารี ส่วนอันว่ากุมารตังสามก็จ๋ำเริญใหญ่ขึ้นมาโดยปี๋และเดือนวันยามตังหลาย ก็มีรูปโสมนมพรรณวรรณะอันงามยิ่งนัก หาผู้ใดผู้นึ่งจักมาเปียบเตียมบ่ได้ ก็เป๋นตี้ปิยาเสนิสิเนหาแก่ป้อและแม่จาวเมืองตังหลายมากนักจะแลนา ส่วนอันว่าพญาสุนันทจักรวรรดิราชา กันว่าใค่ได้วัตถุอย่างใด เจ้าก็เอากงธนูติ๊บออกมาแล้วยกขึ้นตั้งสัจจะอธิษฐาน แล้วก็ยิงขึ้นไปในอากาศ ก็หากปรากฏได้พร้อมจุเยื่องจุประก๋าน เจ้าก็บริจาคสละจ่ายหื้อเป๋นตานอยู่บ่ขาด ตราบต่อเต้าอายุเจ้าได้ 100,000 ปี๋ก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาหื้อตานยังผ้าอัฐบริขารและไตยวัตถุตานตังหลาย โดยปสาทะศรัทธาเลื่อมใส ในแก้วตังสามประก๋านดังอั้น ก็มีผละอานิสงส์กว้างขวางมากนัก หาตี้สุดบ่ได้ เป๋นดังพญาสุนันทจักรวรรดิราชาและนางตังสามคนบ่อย่าจะแล ก๋านว่าม้างปัญจขันธ์ตังห้า ก็ได้เอาต๋นไปเกิดห้องจั๊นฟ้าต๋ามบุญสมปานจุคนคนก็มีแล สัตถา อิมัง ธัมมเตสนัง อาหะริตั๋ว จาตะกัง สะโมทาเนสิ สัตถา อันว่าพระพุทธเจ้า ก็จุมนุมมายังอดีตจาติมาเตียมปัจจุบันหื้อแจ้ง พระจึงกล่าวแสงเตสนาเป๋นคาถาว่า โส ปะโรหิโต พราหมโณ เตวะทัตโต จัมปานะคะเร อโหสิ ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ปะโรหิโต พราหมโณ ส่วนอันว่าปุโรหิตพราหมณ์วันนั้น คือหากมาได้ต้านเตวทัตในกาละบัดนี้แล ส่วนนางพราหมณีผู้เป๋นเมียแห่งหมอปุโรหิตวันนั้น คือหากมาได้นางจิญจามาณวิกาผู้สนส่อในกาละบัดนี้แล อันว่าพญาอินตาต๋นเป๋นเจ้าฟ้าแก่เตวดาตังหลาย อันมาก้ำจูยังสมภารเจ้าสุนันทกุมาร ป๊นจากตางต๋ายวันนั้น คือหากมาได้มหาอนุรุทธเถรในกาละบัดนี้แล มาตุเล เตวะปุตโต ส่วนอันว่ามาตลีเตวบุตรต๋นมาเนรมิตยังผาสาทแก้วสามหลัง หื้อเป๋นตี้อยู่แก่นางตังสาม และเนรมิตยังเครื่องผาสาทบริโภคหลายประก๋านต่างๆ วันนั้น คือหากมาได้มหาโมคคัลลานเถรในกาละบัดนี้แล กุมภัณฑ์กันทะยักโข อันว่าพญากุมภัณฑ์กันทะยักษ์วันนั้น คือหากมาได้มหาสารีบุตรเถรในกาละบัดนี้แล กหปติ ส่วนอันว่าจ้างแป๋งเฮือน อันเป๋นป้อแห่งเจ้าสุนันทกุมารวันนั้น คือหากมาได้พญาสรีสุทโธทนะต๋นเป๋นป้อแห่งพระตถาคตะในกาละบัดนี้แล ส่วนอันว่าเมียแห่งป้อจ้างแป๋งเฮือนนั้น เป๋นแม่แห่งเจ้าสุนันทกุมารวันนั้น คือหากมาได้นางสรีมหามายา อันเป๋นแม่แห่งกูพระตถาคตะ ในกาละบัดนี้แล ส่วนอันว่าพรหมเตวดาต๋นฮักษาผาสาทแห่งนางปทุมมาวดีวันนั้น คือหากมาได้นางปจาบดีโคตมี อันเป๋นแม่น้าแห่งกูพระตถาคตะในกาละบัดนี้แล ส่วนนางปทุมมาวดีอันพรหมเตวดาหากฮักษาวันนั้น คือหากมาได้นางกิสาโคตมีในกาละบัดนี้แล อันว่านางปทุมมาไกรสรวันนั้น คือหากมาได้นางวิสาขาในกาละบัดนี้แล ส่วนอันว่า นางปทุมมาวดีก็หากมาได้นางยโสธราปิมปา อันมีวัตรปฏิบัติใสบ่เศร้า อันเป๋นแม่เจ้าราหุลเถรในกาละบัดนี้แล ส่วนอันว่า พญาอินตาธิราชอันเป๋นโอรสแห่งพญาสุนันทจักรวรรดิราชาวันนั้น คือหากมาได้เจ้าราหุลเถรในกาละบัดนี้แลนา อันว่านางกุมพีเรวตีกุมารี อันเป๋นลูกนางปทุมมาไกรสร วันนั้นคือหากมาได้นางธรรมทินนาเถรีภิกขุณีในกาละบัดนี้แลนา อันว่านางปันบันมหาคาม คือหากมาได้มหาอานันทะเถรต๋นเป๋นพุทธอุปัฏฐากในกาละบัดนี้แล พญาปุพพวิเทหะทวีป คือหากมาได้มหากัสสปะเถรในกาละบัดนี้แล อันว่าพญาอมรโกญาณทวีป วันนั้นคือหากมาได้มหาอุบาลีเถรในกาละบัดนี้แล อันว่าพญาอุดรขุนทวีป วันนั้นคือหากมาได้มหากัจจายนะเถรในกาละบัดนี้แล เสสาปริสา ส่วนอันว่าปริษัทน้อยใหญ่ตังหลาย วันนั้นคือหากมาได้ปริษัทตังสี่จ๋ำปวกในกาละบัดนี้ อันมีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลายในกาละบัดนี้แลนา ภิกขเว ดูกราภิกขุตังหลาย สุนันโท จักกวาติ ธัมมิกะราชา อะหะเมวะ สัมมาสัมพุทโธ โลกนาโถ อโหสิ ดังนี้ สุนันโท จักกวาติราชา ส่วนอันว่าพญาสุนันทจักกวาติราชา วันนั้นคือหากมาได้ต๋นกูพระตถาคตะ อันเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก ในกาละบัดนี้แล เตสนาวาสาเน ในเมื่อแล้วธรรมเตสนาดวงวิเศษ อันจื้อว่าจ๊างสามงา ป๋าสามเงี้ยงดังอั้น ส่วนว่าปริษัทตังหลาย อันมาจุมนุมกั๋นตี้นั้นฟังธรรมวิเศษ ก็ได้เถิงสัพพะเพศว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นบ่หยาจารณา ตุมเห ภวันตา อันว่าต้านตังหลาย ได้ฟังแล้วจุ่งทรงจ๋ำไว้ปฏิบัติต๋ามสติก๋ำลังแห่งต๋น ก็หากจักสมฤทธีแห่งต๋นบ่หยาจารณา ปัญจโม นิธิโต ขีญาอันกล่าวสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อันจื้อว่าจ๊างสามงา ป๋าสามเงี้ยง ผูกป๋ายถ้วนห้า ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตายกตายิกาตังหลาย ก็ได้ฟังพระธรรมเตสนา ซึ่งเป๋นธรรมค่าว อันจื้อว่าจ๊างสามงา ป๋าสามเงี้ยง ผูกสุดท้าย ผูกถ้วนห้า เป๋นตี้บัวละมวลลงไป ก็ขออนุโมทนากับต้านตังหลาย ตี้ได้ติดต๋ามรายก๋านเสียงธรรมแสงอรุณ ฟังพระธรรมเตสนาปื๊นเมืองเหนือ อาตมาภาพก็พยายามจะเซาะหาธรรมกัป ธรรมค่าว ธรรมนิยาย มาเตสน์เตสนาเล่าสู่หื้อต้านตังหลายได้ยินได้ฟัง ก็เปื้ออนุรักษ์ฮักษายังวัฒนธรรมประเพณีในส่วนนี้เอาไว้แถมตางนึ่ง ก็ในวันศุกร์หน้านี่ ถ้าบ่ติดภารกิจอย่างนึ่งอันใด ก็จะได้เอาพระธรรมเตสนาธรรมนิยายค่าวกับใหม่ มาเตสน์เตสนาขึ้นผูกตี้นึ่ง หื้อเฮาต้านตังหลายได้ยินได้ฟังต่อไปแถม ก็ตะกี้ตุ๊ลุงยองได้อู้เถิงก๋านทำบุญสุนตานในสถานตี้ต่างๆ มีตึงสายใต้ สายเหนือ สายวันตก สายวันออก ในส่วนของกระผมอาตมาภาพ ก็จะเจิญจวนต้านตังหลาย อันเป๋นศรัทธาตี๋นจองฮองวัด ต๋ามถลัดถัดใก้ในต๋ำบลนี้ แล้วก็ต๋ำบลตี้ได้มีส่วนเกี่ยวข้อง ก็คือต๋ำบลเทพเสด็จ ในส่วนของภายในต๋ำบลแม่โป่ง แม่ฮ้อยเงินนี่ก็วันตี้ 26 วันพูกกั๋นเนาะ วันนี้วันศุกร์ วันพูก วันเสาร์ วันพูกนี่ 9 โมง ก็เจิญจวนเฮาต้านตังหลายไปตานประจ๋ำปี๋ อันมีก๋านตอดกฐินสามัคคี แล้วก็ลวดตานประจ๋ำปี๋ของศรัทธาวัดแม่โป่ง วัดของต้านพระครูมานิตภัทรคุณ ตุ๊เจ้าหลวงวัดแม่โป่ง เปิ้นจะตานวันพูก 9 โมง กิ๋นข้าวตอนแล้วก็เจิญจวนปากั๋นไปร่วมทำบุญตานต้นเงินกับต้านพระครูสุนทรธรรมวัฒน์ ตุ๊เจ้าหลวงวัดป่าป้อง เปิ้นก็จะตานต้นเงินประจ๋ำปี๋วันพูกบ่ายโมง ใผอยู่ตังเทพเสด็จก็ปากั๋นไปตี้วัดปงตอง วัดปงตองของพระอธิการบุญเลิศ อนาลโย กิ๋นข้าวตอนแล้วเปิ้นจะตานต้นเงินประจ๋ำปี๋เหมือนกั๋นวันพูก แล้ววันฮือวันอาทิตย์ตี้ 27 9 โมง ก็เจิญต้านตังหลายตี้อยู่ต๋ำบลเทพเสด็จ ไปฮ่วมทำบุญตานประจ๋ำปี๋ตอดกฐินสามัคคี กับปี้น้องศรัทธาวัดปางไฮ วัดของหลวงตาใบติกาพิทักษ์ วรธัมโม ก็จะมีกฐินสามัคคีจากอำเภอสำโรง จังหวัดนครปฐม แล้วก็จากจังหวัดกรุงเทพฯ จะได้มาตอดถวาย แหมสายนึ่งก็เป๋นสายตังปี้น้องเฮาเจ้าข้าตังหลายในเจียงใหม่นี่ ก็จะตั้งมาสมทบแถมสายนึ่ง จะเอามาตานวันฮือวันอาทิตย์ตี้ 27 ตี้วัดปางไฮ แล้วก็ปู๊นน่ะ แหมกำก็ไปวันตี้ 3 วันอาทิตย์ตี้ 3 วันเสาร์ตี้ 2 ก่อน วันเสาร์ตี้ 2 นี่ปี้น้องป่าป้อง ศรัทธาวัดป่าไม้แดง ก็กิ๋นข้าวงายแล้วไปตานประจ๋ำปี๋ตอดกฐินสามัคคีตวยกั๋น วันอาทิตย์ตี้ 3 นี่ ช่วงเจ๊าเมื่องายนี่ก็วัดแม่ฮ้อยเงินใต้ วัดของต้านพระครูหิรัญสุภธาดา เจ้าคณะต๋ำบลแม่โป่ง แม่ฮ้อยเงิน โอ้ เปิ้นมีงานหลายอย่างในวันเดียวกั๋นเน่อ งานตี้นึ่งก็จะเททองหล่อพระสิงห์สาม หล่อแล้วก็จะเอาขึ้นประดิษฐานบนอุโบสถหลังใหม่ นอกจากนั้นก็จะมีงานยกฉัตรขึ้นต่างหลังคาอุโบสถ แล้วก็จะยกจ้อฟ้าขึ้นใส่หน้าแหนบหน้าจั่ว หลังจ๋องของอุโบสถ สามงานตวยกั๋นละ แล้วก็จะตอดกฐินในช่วงเจ๊า สี่งานตวยกั๋น มีงานเททองหล่อพระ งานยกจ้อฟ้า งานยกฉัตร แล้วก็งานตอดกฐินสามัคคี แล้วก็ช่วงบ่ายก็จะมีงานตานต้นเงินอย่างเดียวกั๋นตี้วัดแม่ฮ้อยเงินใต้ แล้วก็ช่วงบ่ายอย่างเดียวกั๋น ศรัทธาวัดป่าคา ศรีประดิษฐ์ป่าคา ใก้ๆ ตังใต้ตี้ว่าก๋านอำเภอดอยสะเก็ด วัดของต้านพระสมุห์นิวัฒน์ กิตติสาโล ก็จะตานประจ๋ำปี๋ ตานต้นเงิน แล้วก็ขึ้นมาตางวันออกเต๊อะ วัดกัญจนิทยารามป่าไผ่ บ้านป่าไผ่หมู่ 2 ห้วยบ่อทองหมู่ 10 วัดของหลวงป้อพระครูพุทธิธรรมลักษณ์ ตี้ปรึกษาเจ้าคณะตำบล ตุ๊เจ้าหลวงวัดป่าไพร ก็จะตานต้นเงินในช่วงบ่ายของวันตี้ 3 ก็ใผใก้ตังใดก็เจิญจวนเฮาต้านตังหลายไปฮ่วมกิ๋นฮอมตานในสถานตี้นั้นๆ แล้วก็ตี้ใก้วัดของอาตมาภาพตี้สุดก็คือวัดดอยจอมแจ้ง ตี้วัดดอยจอมแจ้งนี่มีต้านพระครูบรรพตศาสนกิจเป๋นตุ๊เจ้าหลวง บ่าเดี่ยวนี้เปิ้นได้จัดงานบำเพ็ญกุศล อุทิศกรัปนาผลหื้อแก่ต้านพระชวเลิศ ปัญญาทโล อายุ 58 ปี๋ป๋าย ซึ่งได้มรณภาพลงไปเมื่อวันตี้ 21 22 ตี้ผ่านมานี่ก็ โดยภาวะหัวใจ๋ล้มเหลวตี้โรงพยาบาลนครพิงค์แม่ริม ก็ญาติปี้น้องพร้อมกับด้วยต้านพระครูบรรพตศาสนกิจก็นำเอาสรีระสังขารของต้านพระชวเลิศ เฮาต้านตังหลายฮู้จักกั๋น อู้เล่นกั๋นว่าตุ๊ลุงจิต ตุ๊น้าจิต ตุ๊ปี้จิต แล้วแต่ว่าใผมีอายุนักน้อยกว่าคนต๋าย ก็จะฮ้องกั๋นตุ๊ปี้จิต ก็เปิ้นจะทำบุญประชุมเพลิงในวันฮือนี่เหมือนกั๋นเน่อ วันฮือวันอาทิตย์นี่ ตี้วัดดอยจอมแจ้ง ใผตี้ฮู้จักมักคุ้นกับต้านพระครูก็ดี ฮู้จักมักคุ้นกับคนต๋ายก็ดี ก็เจิญไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ตี้วัดดอยจอมแจ้ง วันอาทิตย์ตี้ 27 ตี้จะเถิงนี่วันฮือ ก็เจิญจวนเฮาต้านตังหลาย ไปฮ่วมกิ๋นฮอมตานกั๋น อันนี้เป๋นข่าวสารงานบุญ แหมอันนึ่ง ตะกี้ฟังตุ๊ลุงยอง อู้จ๋ากับต้านตังหลายตางสถานีวิทยุ ก็มีคนถามไถ่ว่า ต้านพระมหาสมชาติประสบอุบัติเหตุ ฮู้แล้วยัง จริงๆ แล้วฮู้กั๋นตะวาหมดละต้านตังหลาย แต่บ่มีใผตี้จะกระจายข่าว เพราะว่าข้อมูลยังบ่แน่นอน ตั้งแต่ต้านประสบอุบัติเหตุตะวาเนี่ย หลายต้านก็จะหันว่าต้านพระมหาเนี่ย ขึ้นไปบนหลังคา เอาไม้แป้นหน้าหกขึ้นก่ายสองแผ่น แล้วก็เตียวบนไม้แป้นหน้าหกหั้น เอาเสียมอันนึ่งสูขี้โคขี้หญ้าตี้มันไปอยู่บนหลังคาน่ะ เอาลงมา ปอจะแล้วหั้นละ ปอจะแล้วหั้นละ ทีนี้จะย้ายไม้มาแหมตี้นึ่ง ก็เกิดอุบัติเหตุ ตกจากหลังคาตังบนลงมาตังลุ่ม หลายต้านก็เป๋นห่วงว่าจะเจ็บนักเจ็บน้อย บางพ่องก็กระวนกระวายโทรถามไถ่กั๋นตะวา บางพ่องก็แสดงความเสียใจ๋โดยก๋านไห้ก็มี หุยก็มี จาใดก็มี ต๋ามเรื่องต๋ามราวของปุถุชนคนเฮาต้านตังหลาย เมื่อเจ๊านี้ก็จะบอกหื้อต้านตังหลายว่าอาก๋านของต้านนั้นบ่น่าเป๋นห่วงละ หัวแตกหยิบห้าเข็ม แล้วก็แขนซ้ายตัดข้อศอกนี่หัก หมอทำก๋านผ่าตัดตะคืนแล้วละ บ่าเดี่ยวนี้ตังแข้งตังขาบ่เป๋นหยังสักอย่าง ลุกไปห้องน้ำเตียวไปไหนได้อยู่ หัวก็หยิบละ อาก๋านตางสมองก็เข้าอุโมงค์สแกนก็บ่เป๋นหยังสักอย่าง อู้จ๋าได้ต๋ามสบาย ทีนี้ปัญหามีอยู่ว่า วันเนี้ยต้านตังหลาย คนใดฮู้ข่าวก็จะไปแอ่วหาต้านมหาอย่างเดียว คนใดฮู้ข่าวก็จะไปแอ่วหา เพราะมีความผูกพันกับต้านมหา วันๆ นี่ต้านมหาจะสรรหากำอู้กำจ๋า แล้วก็เรื่องราวต่างๆ มาอู้มาจ๋าหื้อเฮาต้านตังหลายได้ยินได้ฟังอยู่ตลอด เพราะว่าต้านมหาประสบอุบัติเหตุ หลายต้านก็เป๋นห่วง บ่ใจ้ว่าก้าศรัทธาญาติโยมนะ ตุ๊เจ้าตังหลายก็เป๋นห่วง อาตมาภาพเขานี่ ต้านพระครูผู้อำนวยก๋านสถานีวิทยุหลวงปู่ดอย แล้วก็หลายๆ ต๋นตี้เป๋นพระนักจัดรายก๋านเหมือนกั๋นนะ ต่างคนต่างห่วงต้านเหมือนกั๋น แต่ส่วนนึ่งใค่ขอร้องศรัทธาตังหลายว่า บ่ใค่หื้อใผไปเยี่ยมไปใจ๋ตี้โรงพยาบาลเตื้อ รอเปิ้นออกมาพักฮักษาตี้วัดตี้วา ก็คาดว่าจะอยู่โรงพยาบาลนั่นสัก 3 วันเต้านั้นน่ะ เพราะมันมีก้าแขนหัก ใส่เฝือกเหียก็ออกมาวัดมาวา มาใส่ขวกซุย กำเดียวก็ดีละ บ่เป๋นหยังละ ออกรายก๋านได้ละ เพราะว่าอาก๋านตางสมองอันอื่นนี่บ่มีสักอย่างอะ มีก้าแขนหักอย่างเดียวกับหัวแตก หยิบห้าเข็ม ก็บ่าเดี่ยวนี้ปลอดภัยละ ผู้ตี้ใก้ชิดก็ได้ประสานกั๋นตลอดว่าต้านปลอดภัยละ ตี้ว่าบ่ใค่หื้อใผไปแอ่วหาโฮงยานัก โฮงยาหลายเนี่ย นึ่ง ถ้าเฮาไปหลาย จะเป๋นก๋านไป เปิ้นฮ้องหยัง ไป อู้ต๋ามบ้านเฮาว่าไปเติกหมอ ไปเติกหมอเปิ้นเยียะก๋าน เข้าใจ๋อยู่ว่าความเป๋นห่วงของเฮาต้านตังหลายเนี่ย มีต่อต้านพระมหาเนี่ย นักหนาปาป้าน มอกใด เอ้นะ อันนี้เข้าใจ๋อยู่ ภิกษุสงฆ์สามเณรตังหลายตี้ผ่อกอยดูแลต้านมหาเนี่ย เข้าใจ๋หมดอะว่าเฮาต้านตังหลาย มีความเป๋นห่วงต้านมหานักน้อยมอกใด เอ้นะ ต่างคนต่างเข้าใจ๋หมด แต่ว่าบ่ใค่หื้อใผไปรบกวนต้านเตื้อ รอต้านออกมาวัดมาวาก่อน ก้อยไปแอ่วหาตี้วัดตี้วา ดูต้างอู้ ดูต้างจ๋า มันเป๋นจาใดต้านมหา เปิ้นก็จะเล่าตังสุดตังสุดหื้อฟังอะนะ คณะนี้ไปก็เล่าอย่างเก่านะ คณะแหมใหม่ไปก็เล่าอย่างเก่านะ ของฝากของหยังเฮาก็เอาไปฝากหื้อเปิ้นในต๋อนตี้เปิ้นปิ๊กวัดปิ๊กวา แต่ว่าตี้ไปโฮงพยาบาลเนี่ย ต๋อนนี้หมอยังใค่สงวนก๋านเข้าเยี่ยม เพราะว่ากั๋วไปรบกวนคนไข้ ใค่หื้อต้านมหาพักนักๆ เอาจาอี้เนาะ ศรัทธาต้านตังหลาย ต่างคนต่างฮักต้านมหา เคารพนับถือต้านมหา ก็ขอต้านตังหลายงดเยี่ยมก่อน วันนี้ งดเยี่ยมก่อน เพราะถ้าไปกั๋นตี้โฮงยานักล้ำไป มันก็จะไป นึ่ง ไปเติกหมอเติกก๋านทำงานของหมู่ตี้เยียะก๋านในโฮงยาหั้น แล้วก็แหมอย่างนึ่งเนี่ย ถ้าสมมุติว่าไป 20 คนเนี่ย มันบ่ใจ้ได้เข้าเยี่ยมตึงกำ 20 คน มันจะต้องไปกำสองกำสาม กำสองกำสาม แล้วต่างคนต่างจะอู้นัก ต่างคนต่างจะอู้นัก เพราะมีความเป๋นห่วง ก็จะถามกั๋นอยู่ฮะ บ่เปลี่ยนออกมาง่ายๆ คนใหม่ก็จะบ่ได้เข้าไป กะเดียวก็จะเดือดร้อนเถิงหมอ คนไข้คนอื่นก็จะบ่ได้พัก อี้นะ เต้าอี้บ่ดาย มีความเป๋นห่วง พระนักจัดรายก๋านจุ๊ต๋นจุ๊องค์ ก็ตะคืนนี้ก็อู้กั๋นแล้วว่า แม่เจ๊าเนี่ย อาตมาภาพฮับฮองหน้าเสื่ออู้กับศรัทธาตังหลายว่า บ่ใค่หื้อไปเยี่ยมเตื้อ ขอต้านมหาปิ๊กออกมาวัดก่อน ก้อยว่ากั๋น กำนั้นถ้าเปิ้นปิ๊กมาวัดละ ใผมีคาถาต่อดูกต่อเอ็นขวกซุยกาอะหยังกา ก็เอาไปเป่าไปห่ากั๋นเต๋มตี้ มนต์น้ำหื้อกิ๋นเต๋มตี้ เพราะว่าแขนหักเนี่ย มันกระดูกบ่ดายหัก เอ็น เนื้อ จิ๊น อะหยังหมู่นั้นมันก็ฉีกขาดไปต๋ามนั้น แต่ว่าถ้ามาใส่ขวกซุยเนี่ย มันบ่เถิง 15 วันมันติดกั๋นหมดละ ต้านตังหลายบ่ต้องห่วง ว่าเถาะลูกหลานเจ้าเมืองลำปางอยู่หั้นเปอเลอะขี้เต๋อ ป้อน้อยป้อหนานตี้อยู่ยังบ้านยังจองก็คาถานักหนาปาป้าน เอาจาอี้ หื้อเฮาต้านตังหลายถ้าห่วงฮักต้านมหาสมชาติ ชาตะปัญโญเนี่ย หื้อเฮาต้านตังหลายอยู่ยังบ้านยังจองใผของมันก่อน แล้วขวายดีแจ้งงาม แจ้งดีขวายงามมาแล้ว หื้อต้านตังหลายไปเซาะข้าวตอกดอกไม้ธูปเตียน เอาไปไหว้ไปสาตี้เจ้าตี้เจ้าแดนแต้นพระ ตี้เฮาเคารพนับถือตังหลาย ผีปู่ย่งปู่ย่าปู่ยี่อะหยังก็แล้วแต่ ปู่ดำย่าดำตี้มีต้าน ตี้ในบ้านต้านตังหลายเคารพนับถือเนี่ย หื้อจุดธูปบอกกล่าวหื้อเปิ้น หื้อไปสั่งพิทักษ์ปกปักฮักษาต้านมหา หื้อหายวันหายคืน ปิ๊กมาออกรายก๋านอยู่กับเฮาต้านตังหลายไปแถมตราบนานเต้านาน แล้วบุญกุศลตี้เฮาต้านตังหลาย ต้อมจิตต้อมใจ๋ปากั๋นส่งไปหื้อต้านมหาน่ะ จะทำหื้ออาก๋านต้านมหานี่หายเวยในเร็ววันนี้ ด้วยเตจะบุญกุศลตี้ต้านมหาทำคุณงามความดีออกรายก๋านหื้อเฮาต้านตังหลายได้ยินได้ฟัง บ่เกยฮู้บ่เกยหัน อยู่ตี้เดียวเนี่ย ผ่อต้านมหาเตียวตั้งแต่ภาคใต้จ๋นเถิงภาคเหนือ ผ่อต้านมหาเตียวตังภาคอีสานมาจ๋นเถิงวัดพระธาตุดอยสุเตพ ผ่อต้านมหาเตียวปิ๊กไปลำปางแถม ไปหั้นไปนี่ ใผได้สัมผัสใก้ชิดกับต้านมหาจะฮู้ว่าต้านมหามีความมุตูขุนนาแก่คนตังหลายมอกใดเนี่ย เฮาต้านตังหลายก็จะฮู้และเข้าใจ๋ดี ดังนั้นก็หื้อเฮาต้านตังหลายเนี่ย ส่งจิตส่งใจ๋อาราธนาคุณพระแก้วเจ้าตังสามประก๋าน อันมีคุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสังฆเจ้า 14 เนี่ย รวมกั๋นเป๋น 108 ไปปกห่มเกล้ามุงบนต้านมหา หื้อเคราะห์เก๋ณฑ์เวรภัยไหลออกจากก๋ายะอินทรีย์ต๋นตั๋ว ขอคุณพระแก้วเจ้าตังสามประก๋านปกห่มหื้อต้านมหาหายวันหายคืน หายวันหายคืน ปิ๊กมาอยู่กับศรัทธาตังหลายแถม เอาเจื้ออี้เนาะ เฮาต้านตังหลาย แล้วจะได้สบายใจ๋ ตึงหมอตึงคนตี้เฝ้า บ่ต้องกั๋วว่าบ่มีใผผ่อเฝ้า พระเดชพระคุณต้านพระครู ต้านพระมหานพดล สุวรรณเมธี เจ้าอาวาสวัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือเนี่ย เปิ้นได้จัดพระเณรไปผ่อเฝ้าตั้งแต่ตะวามาละ ผ่อเฝ้ากั๋นตังนอกห้อง ก็บ่หื้อใผเข้าไปรบกวนต้านมหากับรบกวนหมอเตื้อ ก็อาก๋านปลอดภัยอี้ก็แล้วกั๋นเต๊อะต้านตังหลาย บ่ต้องเป๋นห่วงอะหยังนักหนา แหมวันพูกวันฮือเนี่ย อาตมาภาพการันตีด้วยตั๋วเก่าว่าบ่เกิน 10 วัน ต้านมหาจะออกรายก๋านแหม บ่เกิน 10 วัน ต้านมหาจะมาออกรายก๋านหื้อเฮาต้านตังหลายได้ยินได้ฟังแหม เพราะว่ามันมีก้าแขนซ้ายอย่างเดียวตี้หัก หัวก็แตกบ่ดาย บ่เป๋นหยัง ตังสมองดีอยู่ ยังอู้จ๋าอะหยังปกติอยู่ อันบ่ต้องห่วงในเรื่องนี้เนาะ ต้านตังหลาย ก็หื้อตั้งอกตั้งใจ๋อยู่ยังบ้านยังจอง บ่ถ้าไห้ถ้าฮ้องถ้าหยังสักอย่าง มันเป๋นอุบัติเหตุ อุบัติเหตุ ขึ้นเผี้ยวหลังคาก็ตกลงมา ก็หันเปิ้นไลฟ์สด แต่ว่าอาตมาภาพก็ยังนึกหวั่นๆ อยู่ แต่ว่าก็อุบัติเหตุเนาะ ก็บ่เป๋นหยัง เมื่อเจ็บได้ก็หายได้ ขอต้านตังหลายตั้งอยู่ยังบ้านยังจองของใผของมัน บ่ต้องไปฟั่งไปแอ่วหาเปิ้นตี้โฮงยาเตื้อ กั๋วจะไปรบกวนหมอ รบกวนคนไข้คนอื่น ถ้าเฮาไปสักซาวนี่มันตึงเติกคนไข้ตึงหมู่ตึงมวลนะ เอเต๊อะ ใผไปโฮงยาบ่อยๆ นี่จะฮู้ดีว่า ถ้าคนหลายล้ำมันแออัดยัดเยียดกั๋นล้ำไป วันนี้ก็พระนักจัดรายก๋านก็จะอู้จะจ๋ากั๋น จะวางแผนก๋านดำเนินก๋านกั๋นอย่างอื่นแถม โดยเฉพาะอย่างยิ่งต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเนี่ย อู้กั๋นกับอาตมาภาพตั้งแต่เมื่อเจ๊าบ่าแจ้งมาละ ว่าจะเยียะจาใดกั๋นต่อไปแถม ในฐานะตี้หมู่เดียวกั๋น เอ๊ะ เขาจะว่าหมู่เดียวเสี่ยวเปื้อนก็ มันอาจจะออกคนบ้านไปหน่อย หมู่เดียวกั๋น เป๋นตุ๊เจ้าเหมือนกั๋น มีศีลเสมอกั๋นเนี่ย จะเยียะจาใดกับก๋านประสบอุบัติเหตุครั้งนี้แถม แล้วก็จะบอกหื้อศรัทธาจาใด หื้อตั้งอกตั้งใจ๋เนี่ย บ่ต้องไปอะหยังนักหนา บ่ต้องไปเสียอกเสียใจ๋ มันเป๋นอุบัติเหตุ วันพูกวันฮือก็ดีละ ก็ขอต้านตังหลายเนี่ย ปากั๋นอธิษฐานจิต เอาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย ไปปกห่มต้านมหาสมชาติ ชาตะปัญโญ หื้อหายวันหายคืน เหมือนดังตี้เฮาต้านตังหลาย ตั้งอกตั้งใจ๋ รวบรวมจิต หื้อตุ๊ลุงยอง คราวเมื่อเปิ้นบ่สบายเหมือนอั้น ยังใจ๊เวลาแค่ 4 วัน ตุ๊ลุงยองปิ๊กมาอู้มาจ๋ากับเฮาต้านตังหลายได้อยู่อย่างทุกวันนี้ เอาละ ใจ๊เวลาของตางสถานีมาครบ 59 นาทีพอดี เหลือแถม 1 นาที เพื่อหื้อคนอื่นได้อู้ได้จ๋า ได้ใจ๊เวลาตางสถานีวิทยุต่อไปแถม วันนี้บ่เปิดสายหื้อต้านตังหลายได้อู้ได้จ๋าหน้าไมค์เตื้อเน่อ แต่ว่าใผจะอู้จะจ๋าตังหลังไมค์ก็ โทรมาได้เนาะ 0817964608 ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง